నిర్మల్ జిల్లాలో చదువుల తల్లి కొలువైన ఉన్న బాసర శ్రీ జ్ఞాన సరస్వతి అమ్మవారి ఆలయంలో శుక్రవారం వసంత పంచమి వేడుకలు అత్యంత వైభవంగా జరిగాయి. అమ్మవారి దర్శనం కోసం ఆలయానికి భక్తులు పోటెత్తారు. భక్తుల రద్దీని దృష్టిలో పెట్టుకుని ₹1000 మండపాలు, ₹150 మండపం ఒకటి ఏర్పాటు చేశారు. ఆలయ ఆవరణలో అదనపు క్యూ లైన్లు ఏర్పాటు చేశారు. భక్తుల తాకిడి కారణంగా అర్ధరాత్రి దాటిన తర్వాత 1 గంటకే మంగళ వాయిద్య సేవ, సుప్రభాత సేవ, 3 అమ్మవార్లకు ఆలయ అర్చకులు అభిషేక పూజలు జరిపించారు. వేకోజామునే 3 గంటల నుండి అక్షరాభ్యాస పూజలు ప్రారంభించారు. वीडियो कॉल तुम